잠시 후 신랑 이수영 군과 신부 신혜민 양의 아름다운 예식이 거행될 예정입니다. 참석해주신 하객 여러분들께서는 예식홀 안쪽으로 들어오셔서 착석을 부탁드리겠습니다. 이제 곧 두 사람의 아름다운 결혼식이 거행될 예정입니다. 참석해주신 하객 여러분들께서는 예식홀 안쪽으로 들어오셔서 착석을 부탁드리겠습니다. 잠시 뒤에 두 사람의 결혼식을 거행하도록 하겠습니다. 잠시 후 신랑 이수영 군과 신부 신혜민 양의 아름다운 예식이 거행될 예정입니다. 참석해주신 하객 여러분들께서는 예식홀 안쪽으로 들어오셔서 착석을 부탁드리겠습니다. 이제 곧 두 사람의 아름다운 결혼식이 거행될 예정입니다. 참석해주신 하객 여러분들께서는 예식홀 안쪽으로 들어오셔서 착석을 부탁드리겠습니다. 잠시 뒤에 두 사람의 결혼식을 거행하도록 하겠습니다.
네, 안녕하십니까. 오늘 이 행복한 결혼식의 진행을 맡게 된 사회자 이준호입니다. 반갑습니다. 먼저 신랑 신부를 위해 귀한 발걸음 해주신 우리 내빈 여러분들께 신랑 신부 양가를 대신해서 깊은 감사의 말씀을 전해드리겠습니다. 오늘 예식이 끝나는 그 순간까지 우리 하객 여러분들께서는 오늘의 두 주인공 신랑 신부에게 아낌없는 박수와 환호를 부탁드리겠습니다. 그럼 지금부터 신랑 이수영 군과 신부 심혜민 양의 아름다운 예식을 거행하도록 하겠습니다. 여러분 큰 박수 부탁드립니다. 먼저 두 사람의 앞날을 밝혀주실 양가 어머님의 화촉 점화 순서를 갖도록 하겠습니다. 모두 뒤편을 바라봐 주십시오. 우리 양가 어머님께서 입장하실 때 여러분의 따뜻한 박수로 두 분을 맞이해 주시기 바랍니다. 양가 어머님 입장해 주십시오. 여러분 따뜻한 박수 부탁드립니다. 네, 한복을 굳게 차려입으신 양가 어머님께서 손을 맞잡으시고 걸음을 함께하고 있으십니다. 이제 두 분의 소중한 손길로 두 사람의 앞날을 밝혀줄 화촉의 불을 밝혀주시겠습니다. 먼저 우리 신랑님의 어머님께서 화촉의 불을 밝히시겠습니다. 여러분 박수 부탁드립니다. 이어서 신부님의 어머니께서도 화촉의 불을 밝히시겠습니다. 여러분 따뜻한 박수 부탁드립니다. 네, 감사합니다. 이제 두 분께서는 중앙으로 오셔서 서로를 마주보고 서시도록 하겠습니다. 두 분께서는 그간의 노고와 앞으로의 존경을 담아 서로에게 인사를 나누시겠습니다. 양가 어머님 상호간의 인사. 여러분 박수 부탁드립니다. 네, 이제 두 분께서는 우리 하객분들을 향해 서도록 하시겠습니다. 오늘 소중한 걸음해주신 하객 여러분께 양가 어머님 두 분께서 인사드리도록 하겠습니다. 양가 어머님, 하객분들께 인사. 다시 한번 따뜻한 박수 부탁드리겠습니다. 네, 감사합니다. 이제 양가 어머님 두 분께서는 마련된 혼주석으로 자리해 주시면 감사드리겠습니다. 우리 양가 어머니께서 두 사람의 앞날을 밝히는 이 화촉 점화의 순서, 무엇보다도 아주 의미 있는 순서입니다. 함께 해주신 두 분께 진심으로 감사드리겠습니다. 네, 오늘의 주인공들을 만나볼 준비를 모두 마쳤습니다. 먼저 첫 번째 주인공 바로 만나보도록 하겠습니다. 모두 뒤편을 바라봐 주십시오. 오늘 누구보다도 멋지고 믿음직한 한 사람이 여러분 앞으로 입장하도록 하겠습니다. 우리 신랑이 멋지게 입장할 수 있도록 여러분의 뜨거운 박수와 아낌없는 환호를 부탁드리겠습니다. 신랑 입장! 여러분 더 힘찬 박수를 부탁드립니다. 오늘의 멋진 신랑님께서 아주 당당하게 입장을 완료해 주셨습니다. 네, 그럼 오늘의 진정한 주인공을 만나보도록 하겠습니다. 다시 한번 뒤편을 바라봐 주십시오. 오늘 신부님께서 입장하실 음악은 Love Wins All 이라는 곡입니다. 제목 그대로 사랑은 모든 것을 이긴다라는 뜻입니다. 앞으로 어떤 상황이 오더라도 사랑으로 결국 이겨내겠다라는 마음으로 이 곡을 선정했다고 합니다. 그 다짐을 여러분들 힘찬 박수로 응원하며 오늘의 아름다운 신부를 만나보겠습니다. 신부 등장! Dearest, I like my universe. 날 데려가줄래? 나의 가난한 상상력으로 어릴 수 없는 여러분 따뜻한 박수 부탁드립니다.
신랑의 신부가 아버님의 손을 잡고 여러분들의 축복 속에 함께 입장하도록 하겠습니다. 축복의 박수를 보여주시고 아름다운 눈빛을 보내주시기 바랍니다. 신부 입장! 우리 신부가 앞으로 여생을 함께할 우리 신랑에게 아버님의 손을 의지해 한 걸음 한 걸음 걸어가고 있습니다. 이제 우리 신랑님께서는 우리 아버님께 인사하도록 하겠습니다. 그리고 우리 아버님께서는 우리 신랑님 한번 안아주시겠습니다. 여러분 아낌없는 격려를 부탁드리겠습니다. 이제 신랑과 신부 함께 약속의 단상까지 걸음을 옮기도록 하겠습니다. 여러분 더 큰 축복의 박수 부탁드립니다. 그리고 걸음을 함께 해주신 우리 아버님께도 우리 하객 여러분들 큰 박수를 부탁드리겠습니다. 네, 아버님 감사드립니다. 이제 아버님께서는 마련된 혼주석으로 자리해 주시면 감사드리겠습니다. 네, 무사히 오늘의 신랑과 신부님께서 입장으로 알려주셨습니다. 이제 두 분께서는 서로를 마주 보고 서도록 하시겠습니다. 두 사람은 이제 소중한 분들을 모시고 성인의 예를 갖추는 맞절의 순서를 갖도록 하겠습니다. 서로 함께하며 평생토록 지켜주고 아껴주겠다는 그 마음을 담아서 서로에게 인사 나누도록 하겠습니다. 신랑, 신부, 맞절. 여러분 박수 부탁드립니다. 이제 신랑, 신부 두 분께서는 우리 하객분들을 향해 서도록 하시겠습니다. 다음 순서는 두 사람의 사랑과 결혼을 약속하는 혼인 서약의 순서를 갖도록 하겠습니다. 오늘의 혼인 서약, 신랑 신부의 분명한 목소리로 직접 준비한 혼인 서약서를 낭독하도록 하겠습니다. 네, 준비가 되시면 마이크를 가까이 하셔서 혼인 서약서를 낭독해 주시면 되시겠습니다. 우리는 서로 존중하고 사랑하며 기쁠 때나 어려울 때나 함께할 것을 약속합니다. 서로의 삶을 지지하고 아껴주며 신뢰와 배려로 가정을 이루어가겠습니다. 오늘 이 순간의 마음을 평생 잊지 않고 함께 성장하며 살아갈 것을 서약합니다. 2025년 12월 7일 신랑 이수영, 신부 신혜민. 네, 두 사람이 분명하게 맹세해 주었습니다. 너무나도 멋지고 아름다운 혼인 서약이었습니다. 이어서 이 결혼의 가장 엄숙한 순서인 성원 선언을 여기 보이신 사랑의 증인들을 대표해서 사회자가 하도록 하겠습니다. 성원 선언문. 이제 신랑 이수영 군과 신부 신혜민 양은 그 일가 친척과 친제를 모신 이 자리에서 일생 동안 보락을 함께할 부부가 되기를 굳게 맹세하였습니다. 이에 이 혼인이 원만하게 이루어진 것을 여러분 앞에 엄숙하게 선언합니다. 2025년 12월 7일 사회자 이준호, 두 사람의 따뜻한 박수 부탁드리겠습니다. 네, 두 사람의 아름다운 성원이 선언되었습니다. 이제 신랑 신부가 우리 양가의 부모님과 그리고 하객 여러분들께 인사를 드리는 순서입니다. 신랑 신부는 먼저 우리 신부의 혼주님을 향해 서도록 하시겠습니다. 네, 많은 사람들 앞에서 우리 예쁜 딸에게 한 사람이 용기 내어 사랑의 맹세를 했습니다. 앞으로의 삶은 서로를 위해서 많은 용기가 필요하다는 것을 먼저 살아보신 우리 부모님께서는 잘 아실 겁니다. 우리 두 사람 서로 어려운 일이 있을 때마다 용기 내고 서로 믿으면서
열심히 잘 살겠습니다. 신랑, 신부, 부모님께 인사. 여러분 박수 부탁드립니다. 우리 아버님께서 먼저 나와주시겠습니다. 우리 아버님께서 먼저 일어나 주셔서 우리 아름다운 두 사람 먼저 우리 사위부터 안아주실까요? 여러분 아낌없는 박수 부탁드립니다. 네, 이어서 우리 예쁜 따님 안아주시겠습니다. 네, 아버님 감사드립니다. 이어서 우리 어머님께서도 한번 일어나 주셔서 우리 사위와 그리고 우리 따님 한번 안아주시겠습니다. 여러분 아낌없는 격려, 응원의 박수를 부탁드리겠습니다. 네, 어머니 감사드립니다. 자, 어머니께서도 혼주석으로 자리해 주시면 감사드리겠습니다. 이제 신랑 신부께서는 함께 뒤를 돌아 신랑의 혼주님을 향해 서도록 하겠습니다. 우리 멋지고 자랑스러운 아들이 참으로 아름다운 한 사람을 지금 두 분 앞에 데리고 왔습니다. 우리 자랑스럽게 키워주신 아들처럼 이제 앞으로 우리 새로운 가족에게 많은 사랑을 베풀어 주십시오. 부족하면 배우고 모르면 물어보면서 열심히 잘 살겠습니다. 신랑, 신부, 부모님께 인사. 여러분 박수 부탁드립니다. 네, 우리 아버님께서 먼저 한번 일어나 주셔서 우리 며느리와 그리고 우리 아드님 한번 안아주시면 감사드리겠습니다. 네, 세상에서 가장 예쁜 우리 며느리 안아주셨고요. 이어서 듬직한 우리 아드님 안아주시겠습니다. 여러분 아낌없는 격려 부탁드리겠습니다. 네, 이어서 우리 어머니께서도 한번 일어나 주셔서 우리 사랑스러운 며느리와 그리고 우리 자랑스러운 아드님 안아주시겠습니다. 여러분 아낌없는 응원의 박수, 사랑의 박수를 부탁드리겠습니다. 네, 어머니 감사드립니다. 어머니께서는 혼주석에 자리해 주시면 감사드리겠습니다. 이제 신랑 신부 두 분께서는 함께 뒤를 돌아 중앙으로 오셔서 우리 하객분들을 향해 서도록 하시겠습니다. 네, 두 사람이 오늘을 준비하기까지 정말 많이 설레고 행복했다고 합니다. 그 설렜던, 그 행복했던 마음만큼 오늘 정말 많은 분들께서 자리해 주셨고 따뜻한 마음을 보내주셨습니다. 두 사람 그 마음을 평생 잊지 않고 행복한 모습으로 갚아나가며 열심히 잘 살겠습니다. 신랑, 신부, 하객분들께 인사. 여러분 다시 한번 따뜻한 박수 부탁드리겠습니다. 네, 감사드립니다. 이어서 오늘 예식을 더욱 빛내줄 축가의 순서가 있도록 하겠습니다. 네, 오늘의 축가 신부님의 직장 동료분께서 준비를 해 주셨다고 합니다. 네, 소개하겠습니다. 우리 신부님의 직장 동료 되시는 최진영님을 따뜻한 박수로 맞이해 주시기 바랍니다. 그치지 않기를 바랬죠. 처음 그대 내게로 오던 그날에 잠시 동안 적시는 그런 미나는 간절히 난 바래봤었죠. 그대도 내 맘 알아요. 매일 그대만 그려왔던 나를 오늘도 내 맘에 스며들죠. 그대는 선물입니다. 하늘이 내려준 홀로선 세상 속에 그댈 지켜줄게요. 여름의 문제 소나기처럼 내린 그대 시간 오늘도 불러봅니다. 내게 소중한 사랑.
떨어지는 빗물이 어느새 내게 흐르고. 여러분 큰 박수 부탁드리겠습니다. 네, 정말 아름다운 축가였습니다. 네, 멋진 축가와 그리고 우리 하객 여러분들의 몰입도 깊은 집중 그리고 따뜻한 박수 진심으로 감사드립니다. 이제 이 결혼식의 마지막 순서 행진만이 남아 있습니다. 두 사람이 이 하나의 길을 함께 걸어가게 되면 두 사람은 각자의 인생이 아닌 부부의 삶 그리고 가족의 삶을 살아가게 됩니다. 오늘 정말 많은 분들 앞에서 서로가 서로에게 사랑을 약속했고 앞으로 어떤 순간이 찾아오더라도 함께 이겨내겠다고 다짐했습니다. 이제 두 사람 따뜻한 말 한마디, 소중한 손길 하나, 그리고 사랑이 담긴 눈빛으로 언제나 서로를 응원하며 오늘 약속한 그 다짐을 영원히 간직할 것입니다. 오늘 사랑이 가득한 이곳에서 두 사람이 약속의 마음을 담아서 함께 행진하면 그 약속을 평생 지켜나가면서 살 수 있도록 여러분께서 뜨거운 박수와 환호로 두 사람을 응원해 주시기 바랍니다. 신랑, 신부, 행진! 그 사람에게 한국인은 축복의 박수, 사랑의 박수, 응원의 박수를 부탁드리겠습니다. 이것으로 두 사람의 아름다운 결혼식을 마무리하도록 하겠습니다. 이어서 사진 촬영도 있을 예정입니다. 신랑 신부의 가족, 친구, 직장 동료 여러분들께서는 사진 촬영도 함께 임해주시길 부탁드리겠습니다. 식사 장소는 3층에 준비되어 있습니다. 참석하셔서 두 사람의 결혼을 더욱 빛내주시기 바랍니다. 지금까지 사회자 이준호였습니다. 감사합니다.